제2화 숲속마을 친구들. 여긴 어디야? 여긴 내가 사는 곳으로 가는 길이야. 자, 가볼까? 나무 안이 이렇게 넓어? 다 왔어. 여기가 어디야? 여긴 내가 사는 숲속 마을이야. 우와, 굉장한 숲이야. 이런 곳이 있었구나. 지금부터 만나게 될 내 친구들이 너에게 많은 도움을 줄 거야. 같이 가. 여기야. 오. 엄청 크다. 여기서 친구들이랑 함께 사는 거야? 응. 얘들아, 이리 나와봐. 인사해. 얘는 지성이라고 해. 안녕. 난 토치라고 해. 어서 와. 난 키키라고 해. 안녕, 난 프로게고. 반가워. 난 곰곰이야. 만나서 반가워. 반가워 얘들아. 난 지성이야. 얘들아, 지성이에게 너희들의 도움이 필요해. 도움? 내가 지성이를 데려온 건 이렇게 된 거야. 그래서 너희들의 도움이 필요해. 그런 문제라면 내가 먼저 도와줄게. 난 아토피 박사. 내 얘기를 들어볼래?